Hello everyone. Today మన టైర్ చేంజింగ్ డే వచ్చిందనమాట. ఎవ్రీథింగ్ అంతాను అరిగిపోయినాయి. ఫ్రంట్ అయితే మరి దారుణంగా అరిగిపోయింది. సీరియస్ రైట్, చాలా దారుణంగా. అండ్ మోర్ ఓవర్ పంచర్ కూడా ఉంది. ఐ డోంట్ నో హౌ ఇట్ హ్యాపెండ్. అవ్వకూడదు, బట్ కెన్ ప్రెస్ ఇట్. దీన్ని బట్టి చూస్తున్నా ఏం చేయాలని. సో బోత్ ద టైర్స్ని స్వాప్ చేసేస్తాను. ఐఎమ్ థింకింగ్ ఆఫ్ అగైన్ అపోలో మంచిగా ఇచ్చింది నాకు లైఫ్ స్పాన్. లెట్స్ సీ, ఐఎమ్ సర్చింగ్ ఫర్ మ్యాక్సెస్. ఎనీవేస్ ట్రై చేద్దామని చూద్దాం వాట్ హ్యాపెన్స్. అండ్ ఫస్ట్ అయితే దీనికి గాలి నింపాలి. ఐ హావ్ టు అరేంజ్ సంథింగ్. అది గాలి నింపిన తర్వాత ఫ్రెండ్స్తో పాటు తీసుకెళ్ళి చూడాలి ఎక్కడ ఏంటి అని. సో ఐ హావ్ టు గో టు విజయనగరం రైట్. ఓకే, లెట్స్ గో దేర్. మొత్తానికి ఎలాగో ఒకలాగా సింగిల్గా తోలుకుంటూ లోకల్ పంచర్ షాప్కి వచ్చి జస్ట్ నార్మల్ ఎయిర్ నింపించుకున్న బైక్లో. వన్స్ అదంతా చేసేసరికి అసలు ధూళి తీరిపోయింది అండ్ చాలా ఆకలేసేస్తుంది. కాబట్టి వి స్టాప్ బై బ్రేక్ఫాస్ట్ స్టోర్ దగ్గరలో చిన్న హోటల్ అండ్ అట్లు తినేసాం. అండ్ వీఆర్ ఆల్రెడీ సర్చింగ్. సో సమ్ ప్లేస్ ఇన్ ద మ్యాప్ మాకు దొరికింది. లైక్ ప్రీవియస్లీ నేను టైర్ చేంజ్ చేసుకున్న స్టోరే అది. బట్ ఈవెన్ దో ఒకసారి మేము అన్నీ కనుక్కున్నాం, లైక్ వేర్ ఈస్ సూటబుల్ టైర్ అవైలబుల్ ఉందా లేదా అని. బట్ నాకైతే ఎక్కడ దొరకలేదు. మ్యాక్సెస్ అనే బ్రాండ్. సో ఐఎమ్ గోయింగ్ బ్యాక్ విత్ అపోలో. కాంటినెంటల్ స్టోర్లో దొరికింది. సో అక్కడికే వెళ్ళి హ్యావ్ టు డూ ఇట్, ద టైర్ చేంజ్. నాట్ ఐ హ్యావ్ టు డూ ఇట్, బట్ వాళ్ళు చేస్తారు. హ్యావ్ టు లైక్ గైడ్ దెమ్. సో అగైన్ అపోలో, సేమ్ టైర్. చిన్నది వస్తున్నట్టుంది. సరే కంపేర్ చేద్దాం. మరి అదే కదా, ఒక్క నిమిషం వస్తుంది అంత. ఇది వేరా? అదే కదా చూపించారు. ఫైర్ స్టోన్ మందాని కింద వస్తుందా మళ్ళీ, లేదంటే వేరేగానది బిల్డింగ్ ఇది కదా సరిపోద్ది. ఫ్రంట్ కూడా అపోలో, ఇది కూడా అపోలో వేస్తున్నాను ఇప్పుడు. బ్యాక్ ఫ్రంట్ చూద్దాం. ఫిల్టర్ వేసుకుని బలొచ్చారు దాంతో తోసుకుంటే వెళ్ళరా. ఇట్స్ టోటలీ మెచ్యూర్ థింగ్. షిట్ బ్రో, చెత్త అయిపోయింది. లేదన్నా కొద్దిగా ఆఫ్ సైడ్ ఎక్కువ. వీడియోలో చూపించలేను కానీ బట్ ఎండలు మాత్రం చాలా దారుణంగా ఉన్నాయి. అండ్ వీడియో షూట్ చేసింది కూల్ మోడ్లో లిటిల్, సో ఎండ అంతా కనిపించట్లేదు. బట్ స్టిల్ వీఆర్ లైక్ టోటలీ స్వెటింగ్. అందుకే రిఫ్రెష్మెంట్స్ కోసం వచ్చాం. వన్స్ ఇట్ ఈస్ డన్, బ్యాక్ టైర్ ఇప్పటికీ అయిపోయింది కాబట్టి ఫ్రంట్ టైర్కి ఇంకా చేస్తున్నారు. సో చెక్ చేస్తాం అన్నమాట. చైన్ టైట్ చేస్తారా? పడుకోనండి. ఫ్రంట్ కూడా చేంజ్ చేశారు. మీరు ఎక్కడ పెట్టి తీస్తే కానీ అవ్వదు. ఇక్కడ కార్ జాక్ ఉంటుంది కదా, పైకి పెడితే కానీ అవదు, లేదు పడిపోద్ది కిందకి.
ఉంది. అది పెట్టి బిగిస్తున్నప్పుడు వాళ్ళకి ఫోన్ చేస్తే బెటర్. లోపల కరెంట్ వచ్చిందా? అదే చెప్పరా. ఇదిగో ఇప్పుడే అయింది, ట్రైల్ వేస్తున్నాను, వచ్చేస్తున్నాను. సరే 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 ఓకే ఓకే. సరిపోయిందన్న. మనడనా కట్టే. सर उनको बोलिएगा टायर रखने वाला। సో గైస్ అది సంగతి. దట్స్ హౌ టైర్ చేంజ్ అంతా కంప్లీట్ అయిపోయింది. దీని తర్వాత అయితే ఇక్కడి నుంచి నేను రిటర్న్ అయిపోతున్నాను. సమ్ ఇంపార్టెంట్ పాయింట్స్ ఏంటి అంటే టైర్ లేటర్ పాయింట్ ఆఫ్ టైంలోని రికార్డ్ కంప్లీట్ చేసిన తర్వాత వెన్ ఐ రీచ్ బ్యాక్ నేను రెండో రోజు గమనించాను ఏంటి అంటే టైర్ కొద్దిగా వాబుల్ అవుతుంది. వాబుల్ అవుతుంది ఇన్ ద సెన్స్ ఏంటి అంటే కొద్దిగా లైక్ ఏదో గుద్దుతున్నట్టుంది. క్లోజర్ ఇన్స్పెక్షన్ వల్ల నాకు తెలిసింది ఏంటి అంటే ట్యూబ్ అనేది సరిగ్గా కూర్చోలేదన్నమాట. వాళ్ళు మషిన్ ప్రెస్ చేస్తారు కదా, సో అది కొద్దిగా చెక్ చేసుకోవాలి. ఆఫ్టర్ దాట్ అది కుదరలేదు. బట్ రైట్ నౌ మీరు ఆ బంప్ ఇక్కడ మీకు కనిపిస్తుంది. ఈవెన్ దో రోడ్డు ప్లెయిన్గా ఉన్నా సరే నా చెయ్యి కొద్దిగా అదురుతుంది. సో దట్స్ ద ప్రాబ్లమ్ హియర్. అది ఒకసారి చెక్ చేయించుకుంటే సరిపోద్ది. అండ్ ఈచ్ టైర్ది కిలోమీటర్స్ ఎన్ని వస్తున్నాయి అనేది డిస్కషన్ పెట్టుకుంటే బ్యాక్ టైర్ వచ్చేమో 8000 కిలోమీటర్ మినిమం, pretty much రఫ్ యూసేజ్కి అరిగిపోతుంది. ఫ్రంట్ వన్ వుడ్ బి హెల్దీ 1700-1800 కిలోమీటర్స్కి టోటల్గా అరిగిపోద్ది. మీకు అరిగిపోయింది ఆల్మోస్ట్ కనిపిస్తుంది 1600 నుంచి కనిపిస్తుంది అరిగిపోతుంది అని చెప్పి, బట్ 1800 కల్లా మీరు మార్చేసుకోవడం బెటర్. సో దాట్స్ ఇట్ ఫ్రెండ్స్. ఇంకేమైనా డౌట్స్ అండ్ క్వశ్చన్స్ ఏమైనా ఉంటే లైక్ రిగార్డింగ్ బైక్ ఆర్ టైర్స్ ఆర్ వాట్ ఎవర్ థింగ్స్ వీఆర్ గోయింగ్ టు డూ విత్ హిమాలయన్, పోస్ట్ దెమ్ ఇన్ కమెంట్స్. ఐ విల్ రీచ్ అవుట్ టు యూ గైస్. Bye.